喺度。恭喜曬黎明！我開心，大家支持我俾呢個獎我。喺度再要多謝我唱片監製陳偉明，我唱片公司所有嘅，同埋我老師，同埋所有支持我嘅朋友，多謝。恭喜曬你，請你去預備。啊，張生可以諗一諗阿黎明喎。今年啊，今年啊，哇！呢個就今年啊，我哋唔好走住咁啊，聽聽佢嘅表現好唔好啊？黎明，今夜你會不會來？或许匆匆一生中要与你相聚，相识非偶然，茫茫人海里，谁知道某日你或许会弃我而别去，总想永远地爱着你，弥补彼此心中距离，习惯了每晚要吻过你再去安睡，当天的那段誓言长留心里，此刻却吻别你人海里悄悄然离别我。多谢。可知道我为你难过，情不必解释太多，与你爱过永远感激心里，如爱意尽记取，盼在与你抱紧每段承诺，一起再追。今夜你会不会来？你的爱在不在？假使失去你，谁要未来？谁愿放心离开？想拥有你，同到未来，会伴着我相爱。今夜你会不会来？你的爱在不在？假使失去你，谁要未来？谁愿放心离开？今夜你会不会来？你的爱在不在？只想拥有你，同到未来，陪伴着我相爱。嘅入围歌手系魏依珊。黎明诗。刘锡明。好啦，他哋又入咗三甲啦，入咗围啦，咁啊到底边个系金银铜奖嘅得主呢？不如咁咧，我哋请佢哋表演一下先，好唔好？有请，就欢迎嘅新人奖金银铜嘅得主谁属呢？我哋首先请翻去年嘅金银铜嘅得主出嚟，我哋有请吴远芳、曾航生同埋黎明。系啦，每人攞住个奖啦，听住啦。1991年度最受欢迎新人奖铜奖得主黎明诗，恭喜晒！银奖嘅得主魏以山，金奖嘅得主就阿明，颁俾阿明，黎明颁俾刘锡明，恭喜晒！恭喜晒，恭喜晒！希望三位嘅新人咧继续努力啊！嗰位就系咧，啊？你睇我个样就知啦。嗱，我话俾个秘密俾你听啊！计埋今晚咧，我一生人总共啊颁过三个奖俾歌星嘅啫。但系三个歌星，我初初颁俾佢出道嘅时候咧，都认为佢系大笑话嚟嘅。第一个咧就系我爸爸认为佢系大笑话嘅阿 Sam。咁即係而家 Sam 啊，盤滿缽滿啦，就退休添啦，係嘛？
咁另外一個咧又有個頒獎俾佢，我記得咧就喺嗰班嘅時候，嗰啲人又有冇搞錯？大笑話嚟嘅喎，呢個啊成面妖氣嚇，又打針又紋身，嗰叫梅艷芳。咁而家又盤盤盤盤咧，就嚟又退休啦。咁而家呢一個咧，好可能係更大嘅笑話，因為佢連咧就唱歌文笑話都走埋音嘅。咁噃，雖然佢久唔久唱歌走下音做，但我啊好中意聽佢唱歌嘅噃，啊！我認為佢非常之有才能嘅呢個人。咁咧就，我希望好快脆咧，黎明將會係繼許冠傑、梅艷芳之後，成為將來更大嘅一個笑話，好唔好？好，而家請黎明。對不起，我愛你，作曲編曲盧東尼，填詞向少懷，監製陳偉明。恭喜曬！好開心，再次攞呢個獎，亦都好開心。呢首歌係大家賜俾我嘅，同埋 Michael， 你再次頒獎俾我，再次鼓勵我，多謝。我講個秘密俾你聽，我同佢合作咗過一段時期，我發覺原來喺呢個靚仔嘅面後邊咧，有相當多嘅智慧嘅喎，你慢慢你就知㗎啦。好，呢、這個獎係你嘅，多謝。係 ，Thank you Michael， 多謝。請你去預備 ，Michael 唔好走住。不要走住，點解叫不要走住呢？就是我想嗱嗱聲，有冇啲咩獎頒過俾我，得唔得咧？即係幫幫我，即係第四個笑話係屬於我嘅，得唔得咧？你想頒個咩獎咧？是但啦，總之係你頒嘅，我覺得都可以撈到盤滿缽滿嘅啦。我哋多謝 Michael 許冠文，多謝曬。而家我哋立即欣賞黎明嘅《對不起，我愛你》。心中想说，一生之中都只爱你，为何换了对不起？今天分手，将我完全负你，这伤痛怕望轻微，望你渐忘记。也想着你，靠在这街中等你，遥远将我随你悲喜，是前人浪中找你，行近我又怕惊动你，我又怕心难死。立定决心以后分离，一生旅途，谁是我的心中最美？往日的你。这伤痛怕望轻微，望你渐忘记。我每日也想着你，靠在这街中等你，遥远将我随你悲喜，是善人浪中找你，行近我又怕惊动你，我又怕心难死，立定决心以后分离，一生旅途。
关于你的事，胡言乱语，心思交碎，仍未带出合意志。假若可接触镜中影像，也许一世可以留得住。紫色的小盒子里，尽藏着许多未了事。多谢 ，thank you， 多谢阿仔。欢呼中不会醉，得到了我会继续进取，信念藏于心。十大中文金曲系第四首，曾志伟，哎，讲错咗，唔系曾志伟啊，对不起，我爱你，黎明。多謝曬。其實喺度，我要多謝嘅就係教我學唱歌嘅大師兄老師，同埋我哋兩個一齊工作嘅最好嘅拍檔我監製陳永明，仲有我唱片公司，仲有我經理李俊，當然唔少得所有支持我嘅朋友，多謝你哋。恭喜你，黎明，第四首得獎金曲。作曲卢东尼，作词向雪怀，主唱黎明，对不起，我爱你。一生之中都只爱你，为何换了对不起？今天分手着我完全负你，这伤痛盼望轻微，望你渐忘记。在这街中等你，遥远中我随你悲喜，是善人浪中找你。
守着我完全负你，这伤痛怕放轻你，莫你渐忘记，我每日也想着你，靠在这街中多謝，多謝，多謝 ，thank you， 恭喜黎明，恭喜恭喜，哇，子，哇，咁究竟獎落誰家咧嚇？咁啊，首先請頒獎嘉賓上台先。好，香港唱片商會主席袁美全先生，同埋揚言1995年參政嘅許冠文先生。1991年全年销量冠军大奖得主黎明，自哀自言。哇！如果啲建筑差啲，可能会震碎嗰啲瓦顶啊！你睇现场几空洞啊！犀利啊！我得呢个奖，我只可以话。讲几句说话，就要多谢创造我黎明嘅人，就是所有支持我嘅人，多谢你哋，多谢。恭喜黎明 ，Michael， 你对呢位乐坛当红炸子鸡有咩评语啊？最近咧，我有幸啊同阿黎明拍咗一部电影，咁喺呢个过程里边咧，我啊发觉黎明咧个样除咗有个忧郁款之外咧。有少少好似我嘅，就係、是、有些少神經質。我咩叫神經質咧？即係每秒鐘啊，感情變化非常之大嘅，係咪啊？分分鐘我今次教佢啦，我嗱而家乖乖地啊，你行出嚟咧，好簡單嘅啫，一轉身你就話嗨，你好嘛咁，得得得得得得，一轉身就嗨，早晨。我冇叫你講早晨啊，我話你好嘛，咪即係一樣。我而家夜晚嚟噶嘛，唔可以講早晨啊嘛。啊，你乖，你照我講啦嚇 ，OK。1、2、3 ，camera， hi， good evening， 又錯咗啦。咁我話喂，點解你成日咁樣嘅咧？咁佢梗係話對唔住啊，我疏疏地，因為我諗起琴晚咧就走咗音咧，又俾人捉到咧，就唔好意思啫。佢可以忽然間咧喺幾秒鐘之內一諗到自己走音嘅變化，但係呢種咁嘅感情嘅變化咧，對一個偉大嘅藝術家嚟講，往往時時都會有嘅。譬如我認識嘅，譬如許冠傑啊、譚詠麟啊。個個都係咁樣嘅，咁所以我時氹佢咧，千祈唔好緊張，因為以前啊，譚詠麟佢件事時都係走好多音嘅，初初嘅時候咧，走好多音嘅，咁啊，希望你有一日咧，就好似譚詠麟同埋阿 Sam 一樣咧，可以為我帶來更多更多嘅美好嘅唱片同埋美麗嘅回憶，好唔好？多謝 Michael， 多謝 Michael。喺呢個時候咧，我哋有請1991年銷量冠軍大獎嘅得主，為我哋演繹佢嘅冠軍大典，裏面其中嘅呢一首歌。黎明為大家唱 ，Oh yeah！
往一串旧笑话，仍未令你快乐，仍多牵挂。然后你在街的终点转身说，其他你回家吗？问月为何在这夜不可以快些倾斜，下冬在沉闷夜清洗心中的狂野，令这当有伴侣再躲入雨遮。Oh yeah, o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 h yeah。 无意电影主角做气氛，胡乱地发问，但全不吸引。呆立对梦，怎么可叫你兴奋？无聊地讲一串旧笑话，未令你快乐，仍多牵挂。然后你在街的终点转身说，仍怕你回家吗？问月为何在这夜不可以开声倾斜，下光在沉闷夜清洗心中的狂野，令这当有伴侣再躲入雨遮。作品有《真近你》、《如果这事情》、《夜夜梦中见我的感觉》、《两心痴》、《与佛冠军歌》、《对不起我爱你》、《欧耶今夜你会不会来》。哎呀，好啦，又少一个啦。黎明同你唱出佢嘅代表作品啦嘛，交俾黎明。多謝，多謝 ，Thank you。或許匆匆一生中要與你相聚，相識的偶然，茫茫人海裡，誰知道某日你或許會棄我而別去。总想永远爱着你，弥补彼此心中距离。习惯了每晚要吻过你再去安睡，当天的那段誓言长留心里。此刻却吻别你，人海里悄悄然离别我。可知道我为你难过？不必解释太多，与你爱过永远感激心里，如爱意已尽记取，盼再与你抱紧每段承诺，一起再追。多谢前夜，你爱还在不在？假使失去你，谁要未来？谁愿放心离开？只想拥有你，同到未来，陪伴着我相爱。多谢，多谢。当天的那段誓言长留心里。Thank you。
此刻离人海里悄悄然离别我，可知道我为你难过，情不必解释太多，与你爱过永远感激心里，如爱意已尽记取，盼再与你抱紧每段承诺。多谢，一起再追。谁愿放心离开？今夜你会不会爱？你爱在不在？只想拥有你，同到未来，陪伴着我相爱。多谢。今夜你会不会爱？你爱在不在？那是失去你。谁愿放心离开？今夜你会不会来？你的爱还在不在？只想拥有你到未来，陪伴着我。